వెల్కమ్ టు ఆర్కే ప్రాపర్టీస్. మీరు మా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని ఇలాంటి కొత్త కొత్త అప్డేట్స్ అన్నీ పొందండి. ఇప్పుడు మనకి ఒక డూప్లెక్స్ విల్లా అనేది సేల్కి వచ్చింది. అండ్ ఇది ఒక గేటెడ్ కమ్యూనిటీ ప్రాజెక్ట్లో మనకి డూప్లెక్స్ విల్లా అనేది మనకి సేల్కి వచ్చింది. అండ్ ఇది 206 స్క్వేర్ యార్డ్స్లో ఈ విల్లా అనేది ఉంది. ల్యాండ్ ఏరియా అండ్ ఫుల్ వుడ్ వర్క్స్, కబోర్డ్స్, ఇంటీరియర్ చేయించిన విల్లా ఇది. టోటల్గా 17 ఎకరాలు ఉన్న విల్లా ప్రాజెక్ట్ ఇది. కేపీహెచ్బిలో జస్ట్ మన మియాపూర్ మెట్రో నుంచి 1 కిలోమీటర్ దూరంలోనే ఉంటుంది ఈ విల్లా ప్రాజెక్టు. గేటెడ్ కమ్యూనిటీ ప్రాజెక్టు, క్లబ్ హౌస్, స్విమ్మింగ్ పూల్, పార్క్స్, మంచి కమ్యూనిటీ, చాలా బాగుంది. అండ్ మెట్రో స్టేషన్ చాలా దగ్గర, అన్ని 60, 40, 30 ఫీట్ రోడ్స్ ఉన్నాయి. సో ఒకసారి మనం విల్లా చూపిస్తున్నాను. ఇది వచ్చేసి మనకి 209 స్క్వేర్ యార్డ్స్ విల్లా అండ్ 2100 స్క్వేర్ ఫీట్ వచ్చి మనకి బిల్డప్ ఏరియా అనమాట, వెస్ట్ ఫేసింగు. అండ్ ఇక్కడ ఓపెన్ పార్కింగ్ ఉంది. అండ్ లోపల కూడా ఒక పార్కింగ్ అయితే ఉంది, కార్ పార్కింగ్ చేసుకోవచ్చు. అండ్ బయట కూడా కార్ పార్క్ చేసుకోవచ్చు అనమాట, ఓపెన్ కార్ పార్కింగ్ కూడా ఉంది. అండ్ ల్యాండ్ ఏరియా వచ్చి 206 స్క్వేర్ యార్డ్స్ అండ్ 2100 స్క్వేర్ ఫీట్ వచ్చి మనకి బిల్డప్ ఏరియా. అండ్ ఇక్కడ ముందు మనకి ప్లాంటేషన్ చేసుకోవచ్చు. డూప్లెక్స్ విల్లా ఇది. అండ్ ఇక్కడ ఫ్రంట్ కార్ పార్కింగ్ చేసుకోవచ్చు అనమాట. సైడ్స్ ఇలా బైక్స్ పార్క్ చేసుకోవచ్చు. అండ్ చుట్టూ కూడా మనకి సెట్ బ్యాక్స్ అయితే ఉన్నాయి. చూడండి, ఇట్లా ప్లాంటేషన్ కానీ పెంచుకోవచ్చు. ఇది మనం ఫ్రంట్ పార్కింగ్ ఏరియాలో ఉన్నాం. ఒకసారి మనం విల్లా లోపలికి వెళ్దాం అనమాట. సో మొత్తం విల్లా అయితే వుడ్ వర్క్స్, కబోర్డ్స్, ఇంటీరియర్, పైన ఫాల్ సీలింగ్ మొత్తం చేస్తున్నారు విల్లాకి. అండ్ ఇక్కడ గ్రౌండ్ ఫ్లోర్లో వచ్చేసి ఒక బెడ్రూమ్ ఉంది. దీంట్లో కూడా విత్ అటాచ్డ్ బాత్రూమ్ ఉంది. పైన మనకి ఫాల్ సీలింగ్ ఉంది. మొత్తం లైట్స్, వుడ్ వర్క్స్. అండ్ చూడండి, మొత్తం ఇదంతా వుడ్ వర్క్ చేయించారు. అండ్ విత్ అటాచ్డ్ బాత్రూమ్ ఉంది. ఇది వెస్ట్రన్ టాయిలెట్స్ విత్ అటాచ్డ్ బాత్రూము ఇది. అండ్ ఇది గ్రౌండ్ ఫ్లోర్ ప్లానింగ్ వచ్చేసరికి ఒక బెడ్రూము, హాలు, కిచెను, డైనింగ్ ఏరియా ఉంది. సో ఇక్కడ పక్కన వచ్చేసి మనకి ఇది స్టోర్ రూమ్ అనమాట. ఇక్కడ స్టోర్ రూమ్ ఇది. అండ్ డూప్లెక్స్ విల్లా ఇది. అండ్ ఇక్కడ మనకి ప్లేస్ కూడా ఉంది, బయట సిట్అవుట్ ఏరియా కూడా ఉంది. ఇక్కడ ఇది మొత్తం మనకి సిట్అవుట్ ఏరియా అనమాట. చూడండి, ఇక్కడ ప్లేస్ కానీ బైసికల్స్ అలా పార్క్ చేసుకోవచ్చు. ఈవినింగ్ సిట్టింగ్ కూర్చోవడానికి కూడా బాగుంటుంది. అండ్ ఇది వచ్చేసి మీరు చూస్తుంది వచ్చేసి ఇది డైనింగ్ ఏరియా. ఇది మొత్తం మనకి డైనింగ్ ఏరియా ఇది. అండ్ టోటల్ హౌస్ మొత్తం ఫాల్ సీలింగ్ చేస్తుంది. ఇది మొత్తం మనకి సిట్టింగ్ ఏరియా అనమాట, డ్రాయింగ్ రూము. ఇక్కడ మనకి టీవీ ఇట్లా కూర్చోవడానికి కంఫర్ట్గా అనమాట, స్పేసియస్గా ఉంది. సిట్అవుట్ ఏరియా కూడా మొత్తం. అండ్ పక్కన వచ్చేసి మనకి పూజ గది ఉంది. ఇది టీవీ రూమ్ అనమాట, టీవీ ఇక్కడ కూర్చోవచ్చు. అండ్ ఇక్కడ పక్కన వచ్చేసి మనకి పూజ గది ఉంది. అండ్ బ్యాక్ సైడ్ కూడా మనకి స్పేస్ ఉందన్నమాట. చూడండి, చుట్టూ కూడా మనకి సెట్ బ్యాక్స్ ఉంది. విల్లా చుట్టూ కూడా 3 ఫీట్ అబో సెట్ బ్యాక్ అయితే ఉందన్నమాట. ఇది గ్రౌండ్ ఫ్లోర్లో ఉన్న ప్లాను. అండ్ మీకు ఇక్కడ వచ్చేసి మనకు పూజ గది ఉందన్నమాట. సిట్అవుట్ ఏరియా పక్కనే పూజ గది ఉంది. అండ్ ఇక్కడ డైనింగ్ ఏరియా అండ్ కిచెన్ రూము ఇక్కడ సపరేట్గా ఇలా ఉందన్నమాట. అండ్ లోపల ఇక్కడ చూడండి, మొత్తం కబోర్డ్స్ అన్నీ చేయించారు. అండ్ చిమ్నీ కూడా ఉందన్నమాట. అండ్ ఇక్కడ వాష్ ఏరియా ఉంది. బయట వచ్చేసి మనకి వాష్ ఏరియా ఉంది. ఇక్కడ వాష్ ఏరియా ఇది. అండ్ విల్లా చుట్టూ కూడా మనకి సెట్ బ్యాక్ అయితే బాగుంది. అండ్ టోటల్గా ఇది గ్రౌండ్ ఫ్లోర్లో వచ్చేసి ఒక బెడ్రూము, హాలు, కిచెను, డైనింగ్ ఏరియా ఉంది. అండ్ సిట్అవుట్ ఏరియా. అండ్ ఇది డూప్లెక్స్ విల్లా. ఒకసారి పై ఫ్లోర్కి వెళ్దాము. ఒకసారి పైన ఫ్లోర్ కూడా చూపిస్తాను మీకు. మొత్తం విల్లా అయితే చాలా బాగుంది. మియాపూర్ మెట్రో స్టేషన్ నుంచి చాలా దగ్గరలో ఉంటుంది. ఇది జస్ట్ ఒక 1 కిలోమీటర్లోనే ఉంటుందన్నమాట. ఇది రామ్కీ వాళ్ళ విల్లాస్ ఇవి. అండ్ ఇది మాస్టర్ బెడ్రూము. దీనికి వచ్చేసి మనకి విత్ అటాచ్డ్ బాత్రూమ్ ఉంది. అండ్ ఇది బెడ్రూమ్ కూడా చాలా పెద్దగా ఉంటుంది అనమాట, మాస్టర్ బెడ్రూమ్. మొత్తం కబోర్డ్స్ కూడా చేయించారు. చూడండి, విత్ అటాచ్డ్ బాత్రూము, డ్రెస్ చేంజింగ్ ఏరియా. అండ్ ఇక్కడ కబోర్డ్స్ ఉన్నాయి. అండ్ వెస్ట్రన్ టాయిలెట్స్ ఉంది విత్ అటాచ్డ్ బాత్రూమ్. అండ్ ఇక్కడ వాష్ ఏరియా.
విత్ అటాచ్డ్ బాత్రూమ్ ఉంది. ఇది ఒక బెడ్రూము. టోటల్గా 3 బెడ్రూమ్స్ ఉన్నాయి. ఇది ఫస్ట్ ఫ్లోర్లో అంటే పైన గ్రౌండ్ ఫ్లోర్లో ఒక బెడ్రూమ్ ఉంది. ఇది వచ్చేసి మనకి సెకండ్ బెడ్రూము. ఇక్కడ ఇది వచ్చేసి మనకి హోమ్ థియేటర్ రూమ్ లాగా యూజ్ చేసుకోవచ్చు. హోమ్ థియేటర్ రూమ్ లైక్ ఇది హోమ్ థియేటర్ రూమ్ అనమాట. ఇది అండ్ హోమ్ థియేటర్ రూమ్ కూడా చాలా పెద్దగా ఉంది. దీని పక్కనే వచ్చేసి మనకి చిల్డ్రన్స్ బెడ్రూమ్ అయితే ఉంటుంది. అండ్ ఇది గేటెడ్ కమ్యూనిటీ ప్రాజెక్టు, 17 ఎకర్స్, క్లబ్ హౌస్, స్విమ్మింగ్ పూల్, పార్క్స్ చాలా బాగుంది. అండ్ మెట్రో స్టేషన్ కూడా చాలా దగ్గరలో ఉంటుంది ఈ ప్రాజెక్ట్ అయితే. సో మంచి లొకేషన్లో ఉంది అండ్ ప్రాజెక్టు. అండ్ 3 బెడ్రూమ్స్, ఇది 3rd బెడ్రూమ్. ఇది చిల్డ్రన్స్ బెడ్రూమ్. ఇది దీనికి కూడా విత్ అటాచ్డ్ బాత్రూమ్ అయితే ఉంది. ఇది చిల్డ్రన్స్ బెడ్రూమ్ ఇది. అండ్ ఇక్కడ కూడా చూడండి మొత్తం కబోర్డ్స్, వుడ్ వర్క్, ఇంటీరియర్ అండ్ పైన ఫాల్ సీలింగ్ కానీ డిజైన్స్ కానీ చాలా బాగా చేయించారు. అండ్ డ్రెస్ చేంజింగ్ ఏరియా విత్ అటాచ్డ్ బాత్రూమ్ ఉంది. సో లొకేషన్ పరంగా అయితే మంచి లొకేషన్. కుకట్పల్లి, కేపీహెచ్బి అండ్ ఈ సరౌండింగ్లో విల్లాస్ కావాలి, మెట్రోకి దగ్గరలో ఉండాలి, గేటెడ్లో అనుకునే వాళ్ళకి ఈ విల్లా అయితే చాలా బాగుంటుంది. అండ్ క్లబ్ హౌస్, స్విమ్మింగ్ పూల్, పార్క్స్ అన్నీ ఉన్న ఎమ్యూనిటీస్ ఉన్నాయి. సో మంచి లొకేషన్లో అయితే విల్లా ఉంది. చాలా బాగుంది బ్యూటిఫుల్గా విల్లా అయితే. అండ్ ఇక్కడ బయట వచ్చేసి ఇది బాల్కనీ ఏరియా అనమాట. ఇది బయట బాల్కనీ ఏరియా. అండ్ మీకు విల్లాస్ కూడా చూడండి, ఫ్రంట్ ఎలివేషన్స్ అన్నీ అంటే కలర్స్ అనేది మన చాయిస్ అనమాట, మార్చుకోవచ్చు కూడా. సో విల్లాస్ అయితే చాలా బాగుంది. లొకేషన్ చాలా పీస్ఫుల్గా ఉంది. మిగతా ఇన్ఫర్మేషన్ అంతా కింద డిస్క్రిప్షన్లో ఉండదు. ఆ నెంబర్కి కాల్ చేస్తే వాళ్ళు చెప్తారు.